నమస్తే. ఇవాళ మనం గురక అంటే స్నోరింగ్కి సంబంధించి స్నోరింగ్ రిలేటెడ్ బ్రీతింగ్ డిజార్డర్స్ అంటే గురకకు సంబంధించిన బ్రీతింగ్ డిజార్డర్స్ వాటి కోసం మాట్లాడుకుందాం. నార్మల్గా చాలామందికి ఉన్న అపోహ ఏంటి అంటే స్నోరింగ్ అంటే గురక అనేది అది రావటం నార్మల్ అని కన్సిడర్ చేస్తారు, కానీ గురక రావటం అనేది నార్మల్ కాదు. సో స్నోరింగ్కి సంబంధించి స్నోరింగ్ అనేది ఓన్లీ గురకతోనే ఆగిపోదు. సో అది గురకతో పాటు దాని ఇంపాక్ట్స్ చాలా వరకు ఉంటాయి. అవేంటో మనం తెలుసుకుందాం. గురక వచ్చేవాళ్ళు అబ్జర్వ్ చేయాల్సింది ఏంటి అంటే గురక రావడానికి గల కారణాలు చూసుకోవాలి. సో రాత్రిపూట గురక వచ్చే వాళ్ళకంటే వాళ్ళ పక్కన ఉండే వాళ్ళకే ఎక్కువ తెలుస్తుంది. సో గురక తీవ్రత ఎలా ఉంది, రీసెంట్గా అయినా గురక తీవ్రత పెరుగుతుందా, లేదంటే ఎన్ని ఇయర్స్ నుంచి గురక స్టార్ట్ అయ్యింది ఆయనకి, అది ఒకటి చూసుకోవాలి. రెండో విషయం ఏంటి అంటే పడుకున్న తర్వాత వీళ్ళు గురకతో పాటు గురక తాలూకా సౌండ్ తగ్గి సడన్గా పెరగటం, కొంతసేపు ఆగిపోవటం, లేదంటే మళ్ళీ పెరగటం, ఇలాంటివి ఏమైనా జరుగుతున్నాయా లేదా అనేది అబ్జర్వ్ చేయాలి. మూడోది గురకతో పాటు వాళ్ళు మధ్యరాత్రిలో ఏమైనా సడన్గా జర్కీ మూమెంట్స్ అంటే సడన్గా ఉలిక్కిపడి లేస్తున్నారా, లేదు అంటే గొంతులో ఏదో అడ్డేస్తున్నట్టు లేచి కూర్చుంటున్నారా, లేదు అంటే బాగా దగ్గు వచ్చి లేచి కూర్చుంటున్నారా, లేదంటే ఎక్కువ యూరిన్కి వెళ్ళాల్సిన అవసరం వస్తుందా, ఇలాంటివి కూడా చూసుకోవాలి. సో ఇలాంటివి ఏమైనా ఉండటం, గురక రావటం, గురకతో పాటు మధ్యరాత్రిలో చిన్న చిన్న ఉలిక్కిపడి లేవటాలు కానీ, అన్డిస్టర్బ్డ్ స్లీప్ అంటే నిద్ర సరిగా పట్టకపోవటం కానీ, ఎక్కువ యూరిన్ కోసం లేవటం కానీ, ఇలాంటివి ఉండేటప్పుడు వాళ్ళు ఈ గురక అనేది అబ్నార్మల్ కింద లెక్కేసుకోవాలి. సో గురక అబ్నార్మల్ అయినప్పుడు ఏంటి ఆ అబ్నార్మాలిటీ? గురక పెట్టడం అంటే ఏంటి అంటే నార్మల్గా మనం గాలి తీసుకోవడం ముక్కు ద్వారా తీసుకుంటాం, అది ట్రేకియా అంటే దీని ద్వారా లంగ్స్లోకి రెండు ఊపిరితిత్తుల్లోకి వెళ్తుంది. అది నార్మల్గా పరిమాణంలో ఇలా ఉంటుంది. సో ఇది గురక పెట్టే వాళ్ళకి ఏమవుతుందంటే నేరో అయిపోతుంది, అంటే సన్నగా అయిపోతుంది. గురక పెట్టేవాళ్ళు ఇలా ఉండాల్సిన ఎయిర్వే ఇంత నేరోగా అయిపోతుంది. సో ఇలా అయిపోవడం వల్ల గాలి ఏదైతే ఉంటుందో అది వెళ్ళి అక్కడ టర్బులెన్స్ క్రియేట్ అయ్యి అది గురకలాగా వస్తుంది. సో ఈ నేరో అయిన దాంతోనే ఆగకుండా మధ్యరాత్రిలో ఏమవుతుంది అంటే సడన్గా క్లోజ్ కూడా అయిపోతుంది. వాటిని యాప్నియాస్ అంటాం. ఈ నేరో అయిపోవడాన్ని హైపోప్నియాస్ అంటాం. సో ఈ యాప్నియాస్ హైపోప్నియాస్ ఎప్పుడైతే వస్తున్నాయో ఈ సడన్గా క్లోజ్ అయిపోయిన తర్వాత అక్కడి నుంచి అంటే ఎక్కడైతే మనకి సడన్గా గాలి వెళ్ళే తాలూకా రంధ్రం క్లోజ్ అయిపోతుందో అక్కడి నుంచి సిగ్నల్ మనకి బ్రెయిన్కి వెళ్తుంది. ఈ క్లోజ్ అయిపోవటం అనేది ఒక 5 నిమిషాలు 10 నిమిషాలు ఉందంటే మనిషి ప్రాణమే పోతుంది. కానీ మన బ్రెయిన్ ఫంక్షనింగ్ సరిగ్గా ఉన్నంత వరకు అలా జరగనివ్వదు. సో ఏమవుతుంది అంటే ఎప్పుడైతే ఇలా క్లోజ్ అయిపోతుందో దాని తాలూకా సిగ్నల్స్ మన బ్రెయిన్కి వెళ్తుంటాయి. బ్రెయిన్ ఇమీడియట్గా యాక్టివ్ అయ్యి అక్కడ నుంచి సిగ్నల్ మళ్ళీ ఈ రెస్పిరేటరీ అంటే ఈ నెక్ మజిల్స్కి ఇస్తుంది. ఎప్పుడైతే నెక్ మజిల్స్కి మళ్ళీ సిగ్నల్ వస్తుందో ఆ మజిల్స్ కాస్త కాంట్రాక్ట్ అయ్యి ఈ ఎయిర్వేని మళ్ళీ కాస్త ఓపెన్ చేస్తుంది. సో వీటి వల్ల సడన్గా జర్కీ మూమెంట్స్ లాగా వస్తూ ఉంటాయి. సో ఇది ఒక సర్కిల్ లాగా రాత్రంతా జరుగుతూనే ఉంటుంది. అంటే కాసేపు పడుకుంటారు, పడుకున్న తర్వాత అది కంప్లీట్గా క్లోజ్ అవుతుంది, మళ్ళీ బ్రెయిన్ యాక్టివ్ అవుతుంది, మళ్ళీ ఓపెన్ అవుతుంది, మళ్ళీ పడుకుంటారు. ఇది సేమ్ ఇలా రిపీట్ అవుతూనే ఉంటుంది రాత్రంతా. దీనివల్ల ఏమవుతుంది అంటే స్లీప్ ఫ్రాగ్మెంటేషన్ అంటారు. అంటే నిద్ర అనేది సరిగా పట్టదు. నిద్రపోయేటప్పుడు మన తాలూకా బ్రెయిన్ అనేది ఒక నిద్రావస్థ స్థితిలో ఉంటుంది. అది ఈఈజీ వేవ్స్ బట్టి మేము డిటెక్ట్ చేసి చెప్తాం. యాక్టివ్గా అంటే నాలాగా ఇలా మాట్లాడేటప్పుడు లేదు అంటే ఏదైనా వర్క్ చేస్తున్నప్పుడు ఇంకొక ఫేజ్లో ఉంటుంది. బట్ ఈ పడుకున్న తర్వాత ఇవి క్లోజ్ అయిపోవటం వల్ల ఇంటర్మీడియట్గా అంటే మధ్యలో బ్రెయిన్ యాక్టివ్ అవుతుంది, అంటే నిద్రావస్థలోకి వెళ్తుంది, మళ్ళీ యాక్టివ్ అవుతుంది. సో ఇలా జరగటం వల్ల బ్రెయిన్కి సఫిషియెంట్గా స్లీప్ అనేది ఉండట్లేదు రాత్రంతా. ఇది ఉండకపోవటం వల్ల దీని ఇంపాక్ట్ డే టైం పడుతుంది. సో పొద్దున్న పూట ఏమవుతుంది అంటే వాళ్ళు లేచిన తర్వాత కాస్త ఫ్రెష్గా లేకపోవటం కానీ, లేదు అంటే తల బరువుగా ఉండటం కానీ, తలనొప్పిగా ఉండటం కానీ జరుగుతుంది. అండ్ దాని తర్వాత మనం బ్రేక్ఫాస్ట్ ఇవన్నీ కంప్లీట్ చేసుకొని కాస్త లీజర్గా కూర్చుని ఏం పని చేయకుండా కాస్త లీజర్గా కూర్చున్నామంటే ఏదో టీవీ చూస్తూ ఉన్న మనకి తెలియకుండా అలా రెప్పవాలిపోవడం, నిద్రపోవడం,
పేపర్ చదువుతున్నా మనకు తెలియకుండా నిద్రపోవటం, లేదు అంటే బుక్ చదువుతున్నా మనకు తెలియకుండా నిద్రపోవటం. దీని తీవ్రత ఇంకా పెరుగుతూ పోతే ఈవెన్ తింటూ కూడా నిద్రపోతుంటారు, మాట్లాడుతూ నిద్రపోతుంటారు. సో దీని ఇంపాక్ట్ డే టైం ఇలా పడుతుంది. ఓన్లీ ఈ స్నోరింగ్ వల్ల గురక ఎక్కువ రావటం అండ్ పొద్దున పూట ఎక్కువ పడుకుని పోవటం, ఈ రెండేనా అంటే ఇంకా ఈ రెండు కూడా కాదు. దీని తాలూకా ఇంపాక్ట్ ఇంకా ఉంది. ఎప్పుడైతే మన ఎయిర్ వే నేరో అయిపోయి సరిగ్గా గాలి వెళ్ళట్లేదో ఊపిరితిత్తుల్లో ఒత్తిడి పెరిగిపోతుంది. దాని ఒత్తిడి వలన ఒత్తిడి గుండెకి కూడా అది ట్రాన్స్మిట్ చేస్తుంది. సో ఈ ఒత్తిడి ఎప్పుడైతే ఎక్కువైపోతుందో దీని తాలూకా ఎఫెక్ట్స్ ఎలా ఉంటాయి అంటే బీపీలు కంట్రోల్గా లేకపోవటం, అంటే బీపీ లేని వాళ్ళకి కొత్తగా బీపీ డెవలప్ అవ్వటం, బీపీ ఉండే వాళ్ళకి ట్యాబ్లెట్స్ పెరిగిపోతూ ఉంటాయి. ఎన్ని ట్యాబ్లెట్స్ పెట్టినా బీపీ కంట్రోల్కి రాకపోవటం, షుగర్ లెవెల్స్ ఆల్టర్ అయిపోవటం, కొలెస్ట్రాల్ లెవెల్స్ ఆల్టర్ అయిపోవటం. ఈ షుగర్ లెవెల్స్, కొలెస్ట్రాల్ లెవెల్స్ ఆల్టర్ అయిపోవటం వల్ల వాళ్ళకి హార్ట్ స్ట్రోక్స్, బ్రెయిన్ స్ట్రోక్స్ వచ్చే అవకాశాలు పెరిగిపోవటం, ఇలాంటివన్నీ జరుగుతూ ఉంటాయి. అండ్ ఈ అతి నిద్ర వల్ల ట్రాఫిక్ యాక్సిడెంట్స్ జరగటం, వాళ్ళు వెహికల్స్ డ్రైవ్ చేస్తూ పడుకుని పోతుంటారు. సో దానివల్ల యాక్సిడెంట్స్ అవ్వటం, లైఫ్ రిస్కులు రావటం. ఇంకా తీవ్రంగా ఉంటే హైట్స్ ఎక్కినప్పుడు వాళ్ళు ఆ నిద్రావస్థలో ఉండేటప్పుడు హైట్స్ నుండి కిందకి పడిపోవటం, ఇలాంటివి జరుగుతూ ఉంటాయి. సో దీన్ని మనం అడ్రస్ చేయాలి, దీన్ని మనం ట్రీట్ చేయాలి. సో దీనికి ట్రీట్ చేయాలి అంటే ముందు ఈ లక్షణాలు ఉండే వాళ్ళని మనం చూసి ఈ లక్షణాలు ఉన్నాయి, సో వీళ్ళకి ఈ స్లీప్ రిలేటెడ్ బ్రీదింగ్ డిజార్డర్స్ ఉండొచ్చు అని కనుక్కున్న తర్వాత దాన్ని కన్ఫర్మ్ చేయాలి. కన్ఫర్మ్ చేయడానికి మనకి కొన్ని టెస్టులు ఉంటాయి, వాటిని స్లీప్ స్టడీస్ అంటారు. ఈ స్లీప్ స్టడీస్లో కూడా భాగాలు ఉంటాయి. అంటే టైప్ 1 స్టడీ అని, టైప్ 2 స్టడీ అని, టైప్ 3, లెవెల్ 1, లెవెల్ 2, లెవెల్ 3, లెవెల్ 4 అని ఉంటాయి. ఈ లెవెల్స్ ఏంటి అంటే పారామీటర్స్ మారిపోతుంటాయి. అసలు స్లీప్ టెస్ట్లో మనం ఏం చేస్తాము అంటే ఒకరోజు రాత్రి ఆయన రెగ్యులర్గా ఏ టైంకి అయితే పడుకుంటారో ఆ టైం నుంచి పొద్దున్న లేచేంత వరకు ఆయన స్లీప్ ప్యాటర్న్ అంతా ఎలా ఉంది అనేది అసెస్ చేయడమే స్లీప్ టెస్ట్. దాంట్లో మన బ్రెయిన్ ఈజీ వేవ్స్ వస్తాయి, పల్స్ వస్తుంది, ఆక్సిజన్ లెవెల్స్ వస్తాయి, స్నోరింగ్ ఎంత వస్తుంది అనేది వస్తుంది, ఈ హైపోప్నియాస్, యాప్నియాస్ ఎంత ఉన్నాయో అని వస్తాయి. సో ఇవన్నీ రికార్డ్ అవుతాయి. ఇలాగ స్లీప్ టెస్ట్ చేసిన తర్వాత ఆ రిపోర్ట్ బట్టి అందులో మనకి స్లీప్ రిలేటెడ్ బ్రీదింగ్ డిజార్డర్ ఉందా లేదా అనేది అర్థమవుతుంది. మేజర్లీ స్లీప్ రిలేటెడ్ బ్రీదింగ్ డిజార్డర్లో వన్ ఆఫ్ ది మెయిన్ రీజన్ ఈజ్ ఓఎస్ఏ, అంటే ఒబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటారు. సో ఈ ఒబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే ఈ హైపోప్నియాస్, యాప్నియాస్ రావటం. దీన్ని ఎలా చేస్తాము అంటే ఏహెచ్ఐ ఇండెక్స్ అంటారు, అంటే యాప్నియా హైపోప్నియా ఇండెక్స్. సో ఈ స్లీప్ టెస్ట్ చేసిన తర్వాత మనం కన్ఫర్మ్ చేస్తాం వీళ్ళకి ఉంది అని. సో ఇది జరిగిన తర్వాత మరి దానికి ట్రీట్మెంట్ ఏంటి? సో ఏదైతే మనకి నేరో అయిపోతుందో, ఏదైతే ఎయిర్వే నేరో అయిపోతుందో దాన్ని ఓపెన్ చేసి పేటెంట్గా, అంటే ఇంతకుముందు ఎలా ఉండగలిగేదో అంత పరిమాణంలో, అంత డయామీటర్లో దాన్ని ఓపెన్ చేయగలిగితే అదే ట్రీట్మెంట్. సో ఆ ట్రీట్మెంట్ 2 భాగాలుగా ఉంటుంది. ఒకటి సిప్యాప్ అంటారు. సిప్యాప్ అంటే ఒక చిన్న మిషన్ మాస్క్ ద్వారా పెట్టుకోవడం జరుగుతుంది. అది ఏం చేస్తుందంటే రాత్రిపూట కంటిన్యూస్గా ఒక ప్రెషర్ జనరేట్ చేస్తూ ఏదైతే క్లోజ్ అయిపోతుందో ఎయిర్వే దాన్ని ఓపెన్ చేసి ఇలా పేటెంట్గా ఉంచుతుంది. సో దానివల్ల మనకి జరిగే ఈ ఎఫెక్ట్స్ అన్నీ పోతాయి. హైపోప్నియా పోతుంది, యాప్నియాస్ పోతాయి, బ్రెయిన్ తాలూకా డిస్టర్బెన్స్ పోతుంది, స్లీప్ ఫ్రాగ్మెంటేషన్ పోతుంది, ఆక్సిజన్ సరిగ్గా వెళ్తుంది, దానివల్ల ఈ సింపాథటిక్ యాక్టివిటీ అనేది తగ్గిపోతుంది, దానివల్ల బీపీలు, షుగర్లు అన్నీ కంట్రోల్కి వస్తాయి. సో ఇవన్నీ జరుగుతాయి. సిప్యాప్ ఎవరికి లేదంటే సర్జరీ అనే ఆప్షన్ కూడా ఉంది, అంటే ఆపరేషన్ చేసి దాన్ని ఓపెన్ చేయటం. యూజువల్గా ఆపరేషన్ చేసి ఓపెన్ చేయగలిగే వాళ్ళు ఎవరు అంటే వాళ్ళు ఎనటామికల్ వేరియేషన్స్, అంటే ఈ మన నెక్ చుట్టూ ఫ్యాట్ పట్టేయటం, లేదంటే టాన్సిల్స్ కానీ, ఎడినాయిడ్స్ కానీ, లేదంటే ఈ ఫెరెంజియల్ మజిల్స్ ఏమైనా ఫ్యాట్ పట్టేయటం, ఇలాంటి వాళ్ళకి సర్జరీస్ బట్టి వాళ్ళకి ఎక్కువ ఉపయోగం ఉంటుంది. మూడో రకమైన ట్రీట్మెంట్ ఉంది, అడ్వాన్స్మెంట్ డివైజెస్ అంటారు. అంటే ఓరల్ అడ్వాన్స్మెంట్, మ్యాండిబులర్ అడ్వాన్స్మెంట్ డివైజెస్ ఆర్ పెలటాల్ షిఫ్టింగ్ డివైజెస్ అంటారు. ఇవి డెంటల్ విభాగంలోకి వస్తుంది. సో కొన్ని డివైజెస్ పెడతారు సో దట్ స్నోరింగ్ తగ్గిపోవటానికి. బట్ మనకి మెయిన్ స్టే ఆఫ్ ట్రీట్మెంట్ ఏంటి అంటే ఈ సిప్యాప్ థెరపీ అనేది. సో ఈ పాజిటివ్ ఎయిర్వే ప్రెషర్ థెరపీ అనేది మెయిన్ మోడ్ ఆఫ్ ట్రీట్మెంట్. సో ఈ ఒబేసిటీ అండ్ స్నోరింగ్, సో దీని గురించి ఇప్పుడు మనం ఇంత డీటెయిల్గా తెలుసుకున్నాం. సో నెక్స్ట్ ఎప్పుడైనా మీరు ఎవరినైనా మీ ఇంట్లో కానీ వేరే వాళ్ళు కానీ స్నోరింగ్ ఉండటం కానీ, ఒబేసిటీ ఉండటం కానీ, నేను చెప్పిన ఈ లక్షణాలన్నీ ఉన్నట్టయితే
కొంచెం అలర్ట్గా ముందే సర్దిద్దుకుంటే ఇవన్నీ ఏమీ ఉండవు. Please subscribe to Nine Roses Media. Please like, follow and subscribe Nine Roses Media. Hi everybody, this is Murli Sharma and please subscribe to Nine Roses Media. నేను మీ రెజీనా కెసాండ్రా. 9 రోజెస్ మీడియాకి సబ్స్క్రైబ్ చేయండి. Hello viewers, please subscribe to Nine Roses Media. Thank you. ప్లీజ్ సబ్స్క్రైబ్ టు 9 రోజెస్ మీడియా. 9 రోజ్ మీడియాను ఫాలో అవ్వండి, చూడండి, ఎంజాయ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.